안녕하세요. 닥터네이버 지식인 상담한 이상 문상우입니다. 알레르기 비염도 여러가지 종류가 있는데요. 봄과 가을에 주로 나타나는 계절성 알레르기성 비염을 앓고 계신 듯 합니다. 알레르기성 비염의 3대 증상은 콧물, 코막힘, 재채기입니다. 이 모든 증상을 다 가지고 계시죠. 우리의 코는 외부 온도나 먼지에 민감하게 반응을 합니다. 에어컨을 틀면 차가운 공기가 갑자기 코 안으로 들어와서 그 차가운 공기를 따뜻한 공기로 바꾸려고 노력을 하게 됩니다. 그 과정에서 콧물도 나오고 재채기도 나오고 또 코막힘이 유발이 되는 것입니다. 한약에서는 비염을 보통 면역력이 약해졌을 때, 소화기관이 약해졌을 때, 그리고 폐의 기운이 약해졌을 때로 보고 있습니다. 그래서 문진 후에 어느 것이 약해져 있는지를 보고 그에 맞게 처방이 들어가게 되는 것입니다. 이비인후과 질환은 완치라는 표현을 쓰진 않습니다. 대신 완화라는 표현을 많이 쓰는데요. 이는 지속적인 관리가 필요하다는 뜻입니다. 그래서 한번 이렇게 치료받고 낫는 것이 아니라 지속적으로 관리를 하면서 치료를 받으시는 걸 추천드립니다.